So this is the Newton's second law of motion. According to Newton's second law of motion, the rate of change of momentum of a body is directly proportional to the applied force and takes place in the direction in which the force acts. So here simply we can write as force is directly proportional to change in momentum by time taken. Okay. So ikkada ee F is equal to ma derivation part undi. So here the derivation of F is equal to ma. Newton's second law means F is directly proportional to mass into acceleration. F is equal to ma. So here the F net force is equal to change in momentum by time. So F is equal to delta P by delta T antamu. So delta P ante momentum by time, P by T. So F net force is equal to ikkada mana proportional theeyalante oka constant use cheyali. So K delta P by delta T. So F net force is equal to delta P by delta T. So we know that already P is equal to mv. Momentum is equal to mass into velocity. So here P is equal to m delta v an ostundi. By substituting the delta P in equation, so we'll get F net is equal to m delta v by delta T. F is equal to delta v by delta T means a delta v by delta T. Acceleration, the rate of change of velocity is acceleration. So F is equal to ma. Okay, inkoka derivation kuda undi deeniki. So now look at this one. This is the second derivation of F is equal to ma. If you feel the first one is difficult, so that means this is the first one. This is the first derivation. Now look at this one. So if you feel it is difficult, then we will go for the second one. Now look at this. F is equal to delta P by delta T. F is equal to the momentum. Delta P is equal to P2 minus P1. The rate of change of momentum is P2 minus P1. P2 ante M2 M1 P1 ki M1 U1 తీసుకుంటాము. అదే విధంగా P2 M2 U2 లేదా ఇక్కడ M1 U M2 V అంటాం. So delta P ante momentum. Momentum change ante final momentum by initial momentum. Rate of change of momentum ante final momentum ఎంత ఉంది. So final velocity into mass. So mv. ఇక్కడ వచ్చి initial velocity into mass. So that is equal to mu. So F is directly proportional to mv minus mu by t. M common తీస్తాం ఇక్కడ. M common తీసేస్తే v minus u by t అని వస్తుంది. So m ఇలానే ఉంటుంది. V minus u by t means a. The rate of change of velocity, final velocity minus initial velocity by time is equal to acceleration. So F is equal to ma. So here F is equal to kma. K is the constant. If you want to remove the proportion, you need to use some constant, that is k here. So F is equal to ma. If k is equal to 1, then F is equal to ma. Here the F is equal to force and m is mass and a is acceleration. Now let us see the units of force. Kg meter per second square. M ki units telusu. Units of mass kg and units of acceleration meter per second square. So simply this also we take units of force as newton. SI say units of force in SI system newton. Okay, this is the another derivation part. So this is the derivation. F net is equal to ma. F is equal to ma. This is the main concept of Newton's second law. Now look at this. F is equal to ma. F means force acting on your body. M means mass of the body. A means acceleration of the body. CGS units and SI units. CGS units gram centimeter per second square. The dynes antamu. SI units kg meter per second square. Dinne
న్యూటన్స్ అని కూడా చెప్తాం. ఇక్కడ డైన్స్ యూజ్ చేస్తాం సిజిఎస్ లో, ఎస్ఐ యూనిట్ లో ఫోర్స్ కు న్యూటన్ యూజ్ చేస్తాం. ఓకే, నౌ లెట్ అస్ సీ దిస్ ద రిలేషన్ బిట్వీన్ ద ఫోర్స్ అండ్ యాక్సిలరేషన్. ఇక్కడ టూ బాల్స్ ఉన్నాయి. ఈ టూ బాల్స్ లో నేను ఒకదాన్ని స్లోగా పుష్ చేస్తాను, రెండవ దాన్ని ఫాస్ట్ గా పుష్ చేస్తాను. ఏది ఎక్కువ దూరం వెళ్తుందో ఒకసారి చూడండి అమ్మా మీరు. సో రిలేషన్ బిట్వీన్ ఫోర్స్ అండ్ యాక్సిలరేషన్ చూడు, స్లోగా పుష్ చేస్తున్నాను. ఎంత దూరం వచ్చింది? ఇక్కడ వరకు సాగింది. దీన్ని కొంచెం ఫాస్ట్ గా పుష్ చేశాను, ఎంత దూరం వెళ్ళింది? ఇక్కడికి వెళ్ళి. సో అర్థమైందా ఇది? ఇంకొకసారి చూడండి, లుక్ ఎట్ దిస్ పిక్చర్. ఐ విల్ టేక్ టూ బాల్స్, జస్ట్ ఐ పుష్ స్లోలీ, దెన్ ఇట్ మూవ్స్ ఓన్లీ అప్రాక్సిమేట్లీ 30 సెంటీమీటర్స్. ఇఫ్ ఐ పుష్ ఫాస్ట్లీ విత్ మోర్ ఫోర్స్, దెన్ ఇట్ మూవ్స్ అప్ టు 100 సెంటీమీటర్స్. సో అక్కడ మనం ఫోర్స్ అప్లై చేసే కొద్ది ఏమవుతుంది? అది ఎక్కువ దూరము. ద లార్జర్ ద నెట్ ఫోర్స్ ద గ్రేటర్ ద యాక్సిలరేషన్ ఇఫ్ ద మాస్ ఆఫ్ ద బాడీ ఈస్ కాన్స్టెంట్. సో ఇక్కడ మాస్ రెండు సేమ్. ఓకే, మాస్ ఇది ఎంత ఉందో ఇది కూడా అంతే ఉంది. కానీ ఇక్కడ ఏం చేసాం మనము? ఇక్కడ ఫోర్స్ తక్కువ ఫోర్స్ అప్లై చేసాము, ఇక్కడేమో ఎక్కువ ఫోర్స్ అప్లై చేసాం. ఓకే, సో ఎక్కువ ఫోర్స్ అప్లై చేసినప్పుడు అది ఏమవుతుంది? ఎక్కువ దూరం వెళ్తుంది. తక్కువ ఫోర్స్ ఇచ్చాం కాబట్టి తక్కువ దూరం వెళ్తుంది. సో ఇక్కడ యాక్సిలరేషన్ తక్కువ ఉంటుంది, ఇక్కడ యాక్సిలరేషన్ కూడా ఇంక్రీజ్ అవుతుంది, మాస్ కాన్స్టెంట్ గా ఉంటుంది. ఓకే, సో రిలేషన్ బిట్వీన్ ద మాస్ అండ్ యాక్సిలరేషన్. నౌ లుక్ ఎట్ దిస్ పిక్చర్. హియర్ ఐ ఆమ్ టేకింగ్ టూ మార్బుల్స్ లైక్ దిస్, వన్ ఈజ్ స్మాలర్ అండ్ అనదర్ వన్ ఈజ్ లార్జర్. లుక్ ఎట్ దిస్ పిక్చర్ అగైన్. ఇక్కడ నేను టూ బాల్స్ తీసుకుంటున్నాను, ఒకటి వచ్చి స్మాల్ అండ్ అనదర్ వన్ వచ్చి లార్జర్. ఫోర్స్ మాత్రం రెండింటికి ఒకేలా అప్లై చేస్తాం. ఇప్పుడు చూడండి దీన్ని, ఈ టూ యాక్టివిటీస్ లో డిఫరెన్స్ ఏమో చెప్పండి. ఫస్ట్ యాక్టివిటీ ఫోర్ లో బాల్స్ రెండు సేమ్ తీసుకున్నాం, ఫస్ట్ దానికి తక్కువ ఫోర్స్ ఇస్తున్నాము, రెండవ దానికి కొంచెం ఎక్కువ ఫోర్స్ ఇస్తున్నాం. సో అప్పుడు ఇది ఎక్కువ డిస్టెన్స్ మూవ్ అయింది. ద లార్జర్ ద నెట్ ఫోర్స్ లార్జర్ ఇట్స్ యాక్సిలరేషన్. నెక్స్ట్ ఈ యాక్టివిటీ చూడండి, యాక్టివిటీ ఫైవ్ లో ఫోర్స్ ఈజ్ సేమ్, దిస్ ఈజ్ స్మాల్ బాల్ అండ్ దిస్ ఈజ్ లార్జర్ బాల్. సో ఇక్కడ ఏం జరిగింది మనకు? ఒకటి స్మాల్ బాల్ తీసుకున్నాము, ఇంకోటి బిగ్ బాల్ తీసుకున్నాము. సో ఇటు రెండింటికి ఒకే ఫోర్స్ ని అప్లై చేశాం. ఒకే ఫోర్స్ అప్లై చేసినప్పుడు స్మాలర్ బాల్ ఏమైందంటే ఎక్కువ దూరం మూవ్ అయింది, లార్జర్ బాల్ ఏమైందంటే తక్కువ డిస్టెన్స్ మూవ్ అయింది. సో లార్జర్ ద మాస్ లెస్సర్ ద యాక్సిలరేషన్. మాస్ ఎక్కువ ఉంటే యాక్సిలరేషన్ తక్కువ ఉంటుంది, మాస్ తక్కువ ఉంటే యాక్సిలరేషన్ ఎక్కువ ఉంటుంది. ఓకే, సో ఇలా మనము ఈ రెండు యాక్టివిటీస్ తో ఫస్ట్ దాంట్లో తీసుకున్నటువంటి యాక్టివిటీలో చూడండి, సేమ్ సైజ్ ఉండేటివి తీసుకున్నాం రెండు. ఇక్కడ తక్కువ ఫోర్స్ అప్లై చేశాము, ఇక్కడ ఎక్కువ ఫోర్స్ అప్లై చేశాము. తక్కువ ఫోర్స్ అప్లై చేసినప్పుడు అది తక్కువ డిస్టెన్స్ మూవ్ అయింది, ఎక్కువ ఫోర్స్ అప్లై చేసినప్పుడు ఎక్కువ డిస్టెన్స్ మూవ్ అయింది. సో ఇక్కడ దీనికి యాక్సిలరేషన్ తక్కువ ఉంటుంది, దీని యాక్సిలరేషన్ ఎక్కువ అని చెప్పుకోవచ్చు. అదే మీరు ఈ డయాగ్రామ్ లో చూసినట్టయితే ఒకటి స్మాల్ ఒకటి బిగ్ బాల్ తీసుకోవడం జరిగింది మనం ఈ యాక్టివిటీలో. ఈ దీంట్లో ఫోర్స్ మాత్రం ఒకటేగా ఇస్తాం, అంటే తక్కువ ఎక్కువ లేకుండా రెండిటికి ఫోర్స్ ఒకటేగా ఇస్తున్నాం చూడండి. సో స్మాల్ బాల్ ఎక్కువ దూరం ప్రయాణించింది, బిగ్ బాల్ తక్కువ దూరం. సో లార్జర్ ద మాస్ లెసర్ దెన్ యాక్సిలరేషన్ ఇఫ్ ఏ కాన్స్టెంట్ నెట్ ఫోర్స్ ఈజ్ అప్లైడ్. ఓకే ఓకే చిల్డ్రన్, నౌ లుక్ ఎట్ దిస్ వన్. దిస్ ఈజ్ అట్వుడ్ మిషన్. సో ఓకే, మన న్యూటన్ సెకండ్ లా ఆఫ్ మోషన్ చూసారు కదా. సో రేపు క్లాస్ లో అట్వుడ్ మిషన్ గురించి నేర్చుకుంటాము. సో ఇక్కడ వరకు దీంట్లో ఏదైనా డౌట్స్ ఉంటే ఒకసారి అడగండి. నో డౌట్స్. సో ఓకే, దీనికి నో డౌట్స్ సార్.